అదే బాహ్య యజ్ఞం అంటే బయట పూజలు గానీ, యజ్ఞాలు చేస్తాం మనం. గణపతి హోమం అని, సుబ్రహ్మణ్యం, నవగ్రహాలు అన్నీ దేవతా హోమాలు చేస్తాం. లలితా సహస్రనామం, విష్ణు ఇది బాహ్యంగా చేసే పూజని బహిర్యాగం అంటారు. నిత్యం మొదట అందరూ బహిర్యాగంలోకి వస్తారు. బాహ్యంగా పూజలు చేసి చేసి లలితా సహస్రనామం, విష్ణు సహస్రనామం, శివ సహస్రనామం చదివి అలిసిపోయి అసలు దేవుడే అనడానికి కాడికి వస్తారు. తర్వాత అంతర్యాగంలోకి వస్తారు. మనం చక్రాల మీద ఆ బీజాలు పెట్టి మంత్రోపదేశం తీసుకొని గురువు కాడ షట్చక్రాల మీద పంచదశాక్షరి 15 అక్షరాలు, 16 అక్షరాలు షోడశాక్షరి, షోడశ మంత్రం, మహాషోడశాక్షరి అంటే 28 అక్షరాలది. ఇది గురువు కాడ ఉపదేశం తీసుకోవాలా. ప్రతి కుటుంబానికి ఒక గురువు ఉండాలా. ఆ గురువు ద్వారా మంత్రాలు మనం తీసుకొని పెద్ద చిన్న గురువు దయం అంటారు కదా, మనం ఎన్నో సమస్యలు తొలగించుకోవచ్చు గురువు ఉంటే కుటుంబానికి. మనం ఎప్పుడు గురువుని కలుస్తుండాలా. గురువు చేసే కార్యక్రమానికి మనం ప్రోత్సహించాలా.